విజయవాడకు ఈ ఫ్లడ్స్ ఎందుకు వచ్చిందో ఈ వీడియోలో తెలుసుకుందాం. విజయవాడ సిటీ గత 20 సంవత్సరాల నుంచి ఎన్నడూ చూడలేని వరదని చూశారు. దగ్గరగా 3 లక్షల జనాలు ఎఫెక్ట్ అయ్యారు. ఈ ఫ్లడ్స్ కి కారణం కృష్ణా రివర్ కాదు, బుడమేగు వాగు ఓవర్ఫ్లో అవడం వల్ల జరిగింది. 2005 వరద తర్వాత అప్పటి ఏపీ గవర్నమెంట్ ఈ బుడమేగు వాగుని పోలవరం కెనాల్ కి కనెక్ట్ చేసి డైవర్ట్ చేశారు. అయితే దీని ఫ్లడ్ కెపాసిటీ 37,500 క్యూసిక్లు. కానీ రీసెంట్గా పడిన వర్షంతో 60,000 క్యూసిక్ల పైన ఫ్లడ్ రికార్డ్ అయింది. దీనితో బుడమేగు వాగు ఓవర్ఫ్లో అయ్యి ముందు ఉన్న న్యాచురల్ ఫ్లోకి వచ్చేసింది. ఆ పాతలో హౌస్ కన్స్ట్రక్షన్స్ ఉండడం వల్ల అక్కడ వరదలు ఎక్కువ అయ్యాయి. సో ఈ ఫ్లడ్స్ని బోత్ న్యాచురల్ డిజాస్టర్గా, రివర్ డైవర్షన్తో మ్యాన్ మేడ్ డిజాస్టర్ కూడా చెప్పుకోవచ్చు.